안녕하세요. 시추입니다. 아니, CD 시추입니다. 제가 오늘 정말 이상한 걸 발견했어요. 이거 보세요. 이게 무엇이냐? 바나나입니다. 이게 속살이 어떨지 너무 궁금해요. 잠시만 기다려보세요. 까볼게요. 아, 엄청나게 검을 것 같죠? 이거 하지. 초점. 별로 먹고 싶은 비주얼은 아닐 것 같아. 의외로 하얀데? 먹어볼까요? 도저히 먹기 싫어요. 이거 어떻게 먹어? 꼬맣진 않은데? 뭐지? 한번 먹어볼게요. 다 먹기 싫은데. 냄새가 엄청 달아요. 이거 나가 먹기 싫어. 안 먹어. 안 먹어. 정말 이상한 바나. 얘도 까볼까요? 얘는 엄청나게 까매. 으악, 더러. 이 위에만 되게 까매. 원래 이 정도로만 까면 엄청 한 속이 까만데 그 까마니까 까만 것도 없는데요? 신기하네. 일단 손 씻고 와서 다른 컨텐츠를 해보겠습니다. 없어져. 손 씻고 올게요. 머리 푸이 가지고 있어요. 위치가 약간 바뀌었는데. 동생 거예요. 소리 들려드릴게요. 잠시만요. 도구를 가지고 올게요. 가지고 왔어요. 이쑤시개. 쿡. 저한테 소리 들리는데 안 들리겠죠? 잠깐 TV에 소리를 끄고 보여드릴게요. 이거 보여드리는데. ASMR. 제가 마이크를 사야 되는데 마이크를 안 사가지고요. 돈이 없어요. 답답해. 이 이쑤시개로 만져볼게요. 지럽. 아니, 안 들었네. 색깔이 약간 다르네. 초점. 진짜. 오늘은 여기까지. 안녕.